మాను తెల్లని కొంచెం సాయి పెట్టండి బైకు వరద పెరిగిపోతుంది. అరే జానీ అటెల్రా లేదన్నా ఆగద కొట్టుకుపోతాయి. అంతే ఒక్కొక్కళ్ళు కాదన్న వచ్చి ఆపినా రాగదు కాదు. ఎంత వెయిట్ 2 చేతులు అడ్డం పెట్టడానికి కూడా లేదు అది. మళ్ళీ తప్పించి పెడతాం ఫ్రిడ్జ్ మీద ఖాళీ చేయాలి. దీనికి గేర్ నోట్ చేసి లేదు అదే లేపమన్నారు వాళ్ళు కూడా. సైడ్కి వచ్చినట్ట అయ్యా విజయవాడ బస్ స్టాండ్. మన కాకాని టోల్ గేట్ దాటిన తర్వాత టోల్ గేట్ దాటిన తర్వాత ఇది పరిస్థితి. బళ్ళు పోవట్లేదు. దయచేసి ఎవరో కూడా హైవే మీదకి ఎక్కబాకండి. ఎవరన్నా గానీ ఆల్టింగ్ అయినా సరే కిరాయి అయినా సరే అది వస్తుంది. బొలోరా వస్తుంది. బొలోరా మురుగుతుంది చూడండి వీడియోలో. అది బొలోరా పరిస్థితి. దయచేసి బళ్ళు ఎవరైనా హైవే ఎక్కున్నా గానీ తీసుకుని వెళ్ళిపోండి వెనక్కి. రావద్దు హైవే మీదకి. దయచేసి హైవే మీదకి రావద్దు బ్రదర్.